สวัสดีค่ะพี่น้อง ป่นกุ้งค่ะ แต่ว่าป่นแบบบ่ละเอียดค่ะ แต่ว่าสุกแล้วเด้ค่ะ อันคันสุกจั่งซี้ สาวจ๋าก็บ่ค่อยกินดอกค่ะ มันบ่มีรสชาติเนาะ เป็นตาแซ่บบ่ มาเด้อพี่น้อง คำข้าวใหญ่ คำข้าวใหญ่ ผักกระโดนกินกับก้อยกุ้ง คำข้าวใหญ่จนว่าแก้มเก่าปุง กินกับก้อย อร่อยหลายกับก้อยกุ้ง อร่อยนัวผัวไผเด้ โอ้ย บักห่ากินตับมึงเอ้ย นี่ ตำนานก้อยกุ้งให้ผัวกินเนาะ มาพี่น้องมา ป่นกุ้งค่ะ ป่นชนิดสุก ชนิดบ่สุกก็มีเด้อนี่ เนี่ย ชนิดบ่สุกมาเป็นตัวเลยพี่น้อง อันนี้บ่ตำนะคะ ชนิดใดนี่ นี่มาเด้อ อันนี้ชนิดทอดค่ะ นี่ชนิดทอดค่ะ ชนิดทอดนะคะ โอ้ย มันเกรียมแล้ว บักอ้วนเอาออก โอ้ย พริก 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 โอ้ย มาพี่น้องมา